야야, 배 아픈데 병원 가도 이유 못 들었지? 그거 최장이 조용히 욕하고 있는 거다. 배 아픈데 병원 가도 모르겠다 카더라. 솔직히 말해볼게. 딴 거 흰쌀밥, 튀김 이거 먹을 때마다 최장은 인슐린 야근한다. 사람이 피곤하면 쉬어야 하는데 최장은 매일 초과 근무 중이다 아이가. 그래서 이유 없는 피로 더부룩함 오는 기다. 오늘부터 하나만 바꿔라. 흰밥 반 공기, 현미 한 숟갈. 이것만 해도 최장 숨 좀 쉰다. 꾹꾹 눌리봐라. 대운 온다고. 알겠제?